各位鄉親，大家好！又到了停動停動个時間了哦！𠊎係阿凱先生，今晡日愛同大家共下來運動了哦！首先，𠊎兜愛準備這個樹奶索，好，𠊎兜坐下來，兩隻腳直直，樹奶索放這，好，背伸直，續來運動了哦！來，𠊎兜向後背，一，伸直，二，三，四，五，六，七，八，九，10。好，這下𠊎兜等一下，一，二，三，四，五，六，七，八，9，10，過來。好，另一擺，and，一，二，三，身體愛過遠一息哦，and，四，五，六，七，八，9，10。這下等一下，一，二，三，四，五，六，七，八，9，10。好，過來。另一擺，and，一，二，三，四，五，六，七，八，9，10。這下等一下，一，二，三，四，肚屎用力，五，六，七，八，9，10。好，延伸過來。好，𠊎兜右腳打開來，左手，向左片伸出去，一，放過去哦，and，二，and，三，四，手放下來，腳拿高。好，下去。另一擺，一，二，放過去。三，四，手下去，腳拿高。好，另一擺哦，一擺，一，二，三，四，好，手下去，腳拿高。好，𠊎兜換動作哦。一，腳彎曲。二，過高一息。三，下去。另一擺，一，二、三，再一擺，一、二、三。好，再一擺，一、二、三。最尾一擺，一、二、三。好，身體過來，腳向前。好，兩隻手拿到這樹奶繩。好哦，新个動作，一、二、三、四、五，放下來。好，再一擺哦，一、二、三、四、五，再一擺，一、二、三、四、五，延伸向前。好，再一擺，一、二、三、四，到左片腳攀䟘來，延伸向前。身體過來，過好，好，𠊎等換片，左片。共樣樹奶繩，大家腳，一隻手拿等，右手打開來，好，向右片挷哦，一、二、三、四，手下去，腳拿高。先放下去，過好哦，再一擺，一、二、三、四，手下去，腳拿高。按下去，再一擺，一、二、三、四，手下去，腳拿高。好，換動作哦，一，腳彎曲，二，腳拿高，三，高遠一息，一、二、三，一、二、三，按一、二、三。好，放下去，腳向前面，兩隻手拿个樹奶索，一，彎曲，二，舉高，三，打開來，四，五，放下來。再一擺哦，彎，一、二、三、四、五，再一擺，一、二、三、四、五。延伸向前放鬆，休息一下。好，最尾一擺，按一、二、三，四到右片，腳盤好，延伸向前。好，過來，手，將這个手拈繩打開來，向前彎曲，到後背打開，看頂項。二，打開來。三，打開來。四，打開來。五，撐開，扭轉右片，打開，左片。另外一個，右片，左片。好，背正面，𠊎等定定䟘來，呼吸，五，二，三，頭到个動作有學會無？接下來跈等先生學新个動作哦。好，今晡日𠊎等準備這个手拈繩，兩隻手打開來，腳共樣。好，開始來運動了哦。一、二、三、四、五、六、七、八、九、十。好，換動作哦！一，向前手愛打開，五，換片，二、五、三、五、四、五、五。等一下哦，停啊！一、二、三、四、五。拿高。哦，換片哦！一、二、三、四、五。停啊，等一下。一、二、三、四、五。好，拿高。休息一下。另一擺哦，預備，一、五、二、五、三、五、四、五、五。愛等一下。一、二、三、四、五。過來，休息一下。好，換片哦！一、五、二、五、M3、M4、M5。在這等一下，一、二、三、四、五。好，拿高，在這休息一下，敨氣。好，將左手放後背，右手拿高，轉右片，身體向前，一、二，手愛伸較長一息哦。三、四、五，等一下，一、二、三、四、五，拿高，好，手打開來。換片哦，右手放後背，左手拿高，轉左片，向前，一、二、三、四、五。等一下，一、二、三、四、五。過來，另一擺哦，一、二、三、四、五。停下哦。好，過來，手拿高。好，𠊎等將橡筋繩用較細一息。這隻圓圈呢，好，兩隻腳穿進去。好，打開。兩隻手放這吼。來，跍下去哦，一、二、三、四、五、六、七、八、九、10。等一下哦，這个腳愛打開來。好，停在這，一、二、三、四、五、六、七、八、九、10。休息一下。好，𠊎等換動作哦，等一下右片，好。一，轉過去。二，換片。三、四、五、六、七、八、九、10、11，T，and一，下去，二，下去，三，下去，四，下去，五。好，等一下，在這休息哦，一、二、三、四、五。好，過來。好，休息一下，換片哦。一、二、三、四、五、六、七、八、九、10。11，好，停下，一，高，下去，二，三，四，五，六，七，八，九，10，停下，一，二，三，四，五，六，七，八，九，10。好，來，手等縮拿好來，休息一下。好，這個手長長个，一個腳踩等。好，來向上爬，好，一，下去，二，三，四，五，等一下，一，二，三，四，五，好，放鬆，換腳，預備，一，二，三，四，五，好，等一下，一，二，三，四，五，好，放下去。好，最尾來手打開。好，𠊎等向前哦。一，換腳，二，右片，三，四，另一擺，一，二，三，四，好，向前，打開，向前，打開，好，來，跈等先生做最尾个動作哦。一，二，三，今晡日个動作有學會無？記得每日愛跈等先生練習一下，你个身體同精神會變加較好哦。停動停動，𠊎等下擺見，拜拜。